ކާބޯތަކެތި ގެންގުޅުއްވާ ފަރާތްތަކުން އިސްކަން ދޭންޖެހޭ ކަންތައްތަކަށް އަޅުމެން ބަލާލަން އެބަޖެހޭ. މި މީރާގެ ނުވަތަ ޓެކްސޭޝަން ޕަރސްޕެކްޓިވްއަކުން ނުވަތަ މި ބަލާލަން ޖެހޭ ކަންތައްތަކަކީ މި އިސްކަމެއް ދޭންޖެހޭ ކަން. ރާއްޖެއަކީ ފުދޭވަރަކަށް ގިނަ ކާބޯތަކެތީގެ ވިޔަފާރި ކުރާ ތަނެއް. އެހެންތޯ؟ ކައިރި ކައިރީގަ ހަމަ ތިން ހަތަރު ފަސް ހަތަން ހުޅުވައިގެން އުޅޭތަން އަޅުމެންނަށް އެބަ ފެނޭ. ދެން ސުވާލަކީ މި ރަނގަޅަށްތޯ މިކަން މި ކުރަނީ؟ ނޫނިއްޔާ މިކަންކަމުގަ ބަލަންޖެހޭ މިންގަނޑުތަކަށް ބަލައިގެންތޯ މިކަންކަން މި ކުރަނީ؟ އެހެންވީމަ މިކަންކަމާ ބެހޭގޮތުން މީރާގެ ފަރާތުން މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް އިތުރަށް ގެނެސްދިނުމަށްޓަކާ ދެ ބޭފުޅަކު އަޅުމެންނާ އެބަ ބައްދަލުވެލައްވާ. އެގޮތުން މީރާގެ ފަރާތުން އަމީނުﷲ ނަސީރު، ޑެޕިއުޓީ ޑިރެކްޓަރ އޮބްޖެކްޝަން، އަދި މަރިޔަމް ނަޝިތާ، ޕްރިންސިޕަލް ޓެކްސް އޮފިސަރ. ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު. ދެން އަޅުމެން ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ކާބޯތަކެތީގެ ހިދުމަތްދޭ ފަރާތްތައް އެބަ ހަރަކާތްތެރިވޭ. ހާއްސަކޮށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އަދި މައިކްރޯ އެންޓަޕްރައިސަސް ވެސް ހިމެނޭ ގޮތަށް މި ރާއްޖޭގެ ޖުމްލަ މިހާރު 40 ހާހަށް ވުރެ ގިނަ ވިޔަފާރި ހުންނަ. އޭގެ ތެރޭ ބޮޑު ބައެއް މި ހިއްސާ ކުރަނީ ހަމަ މި ދެންނެވި ކަހަލަ ވިޔަފާރި. އޭގެ ތެރޭ ވެސް ފުޑް އެންޑް ބެވަރޭޖް ހަމަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ، ހިއްސާއެއް އަދާކުރޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިފަދަ ވިޔަފާރިތައް ވެސް މިސާލަކަށް ގޭގަ މަސައްކަތް ކުރައްވާ މަންމަ، މޮމްޕްރެނިއާސް މިސާލަކަށް ރެޖިސްޓަރ ކުރަން ޖެހޭތޯއޭ މީރާގަ؟ ކިހިނެއްތޯ އެކަން އޮންނަނީ؟ މި ކާބޯތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތައް ވެސް މި މީރާގަ ރަޖިސްޓްރީ ކުރަން މި ޖެހެނީ ހަމަ އެހެން ވިޔަފާރިތަކެކޭ އެއްފަދައިން އެއް އުސޫލެއްގެ ދަށުން. މިގޮތުން އަނެއް ދެ ޝަރުތެއް މި އިންނަނީ މީރާގަ ރަޖިސްޓްރީ ކުރުމަށް. އެއީ އެއް ޝަރުތަކީ އެއީ ދިވެހިރާއްޖޭގެ އަނެއް މި އެއްވެސް ދައުލަތުގެ މުއައްސަސާއަކުން ހުއްދައެއް ނަގަން ޖެހޭ ފަދަ ވިޔަފާރިއެއް ކުރާ ކަމަށް ވާ ނަމަ، އެ ވިޔަފާރިއެއް މީރާގަ އިންކަމް ޓެކްސަށް ރަޖިސްޓްރީ ކޮށްލަން އެބަ ޖެހޭ. އަދި މީގެ އިތުރަށް ދެން އެހެން ފަރާތްތަކުން ހަމަވާން ޖެހޭ ޝަރުތަކީ އެފަރާތެއްގެ ގްރޮސް ރެވެނިއު، އެއީ ހަރަދު ނުކަނޑާ ޖުމްލަ އާމްދަނީ އަހަރެއްގެ ތެރޭގަ އެވްރެޖްކޮށް މަހެއްގެ މައްޗަށް މި 40 ހާހަށްވުރެ އިތުރުވާ ކަމަށް ވާނަމަ، އެފަރާތްތަކުން އެބަޖެހޭ ރަޖިސްޓްރީ ކޮށްލަން. އެ މި ދެ ޝަރުތު ހަމަވާ ފަރާތްތަކުން މީރާގަ އިންކަމް ޓެކްސަށް މި ރަޖިސްޓްރީ ވަނީ. ދެން އެ އިންކަމް ޓެކްސަށް ރަޖިސްޓްރީ ކޮށްލައްވާއިރުގަ މިހާރު އަނެއް މި ދައުލަތުގެ އިދާރާއަކުން ހުއްދަ ނަގަންޖެހޭ ފަރާތްތަކުގެ ތެރެއިން އަނެއް ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމުގެ ގާނޫނުގެ ދަށުން މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓްގަ ރަޖިސްޓްރީ ކުރައްވަން ޖެހޭ ފަރާތްތަކެއް ވެސް އެބަ ތިބޭ. އޭގެ ތެރޭގަ މި މިސާލަކަށް ސޯލް ޕްރޮޕްރައިޓާސް، މި ކޮމްޕެނީސް، ޕާޓްނަރޝިޕްސް ފަދަ ފަރާތްތައް މި އިކޮނޮމިކް މިނިސްޓްރީގެ ރަޖިސްޓްރީ ކުރައްވަން ހުށައަޅުއްވާ ހިސާބުން މިހާރު މީރާގެ ރަޖިސްޓްރީ ކުރަން ވަކި ފޯމެއް ހުށައަޅާކަށް އެބޭފުޅުން ނުޖެހޭނެ. އެއީ މި އިކޮނޮމިކް މިނިސްޓްރީގެ ރަޖިސްޓްރީ ކުރުމާ އެކުގަ މީރާގެ އިންކަމް ޓެކްސަށް އެ ފަރާތްތަކުން ރަޖިސްޓްރީ ވާނެ. ދެން އެނޫން ފަރާތްތަކުން އެބަޖެހޭ ފޯމް ހުށައަޅާލަން. އެ ފޯމް މީރާ 117 ފޯމް ހުށައަޅައިގެން ރަޖިސްޓްރީ ކޮށްލެވޭނީ. ދެން ސަމާލުކަން ދޭންވީ ކަމަކީ، މިހާރު ރަޖިސްޓްރީ ކުރުމަށް ޝަރުތު ހަމަވާ ތާރީހުން ފެށިގެން 30 ދުވަހު ތެރޭގަ އެބަޖެހޭ ރަޖިސްޓްރީ ކޮށްލަން. އެހެންވެ އެ މުއްދަތުގެ ކުރިއަށް ރަޖިސްޓްރީ ކޮށްލަން ސަމާލުކަން ދޭންވާނެ. އެހެން އަޅުގަނޑު ހަމަ އަހާލަން މި ހިތެއް އެރި. އެހެންވީމަ އެބައިގެ ތެރޭ ފޯލް ނުވާ ބޭފުޅުން މިސާލަކަށް ކާބޯތަކެތީގެ މި ވިޔަފާރި ކުރައްވާ ބޭފުޅުންނަށް މި ޖެހިވަޑައިގަންނަވަނީ 117 ފޯމް ފުރައިގެން ރަޖިސްޓްރީ ކުރަން އިންކަމް ޓެކްސްގެ ތެރޭގަ. ދެއްތޯ؟ އެ އާންމު ގޮތެއްގަ އަނެއް މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ތެރެއިން މި ރަޖިސްޓްރީ ކުރެވޭ ފަރާތްތައް މިހާރު އޮޓޮމެޓިކަލީ މި އިންނަނީ އިންކަމް ޓެކްސްގެ ރަޖިސްޓަރ ކުރެވިފަ މި އިންނަނީ. އެހެންތޯ؟ އެހެންވީމަ އަނެއް ވަރަށް ރަނގަޅަށް ލިޔެކިޔުންތައް ބަލަހައްޓަން އެބަ ޖެހޭ މިކަމުގެ ތެރެއިން. އަޅުގަނޑުގެ ދެވަނަ ސުވާލު މިއޮތީ އަމީނުﷲ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ލިޔެކިޔުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް ދެންމެ ތި މި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މި ކިހިނެއްތޯ މި ފަރާތްތަކުން ވެސް ލިޔެކިޔުންތައް މި މެނޭޖްކޮށް ބަލަހައްޓަން މި ޖެހެނީ ކޮންކޮން އުސޫލުތަކަކަށްތޯ އެ ބޭފުޅުން މި ޖެހެނީ ބައްޓަން ކުރަން އެ ބޭފުޅުންގެ ވިޔަފާރި ފެށިގެން ކުރިއަށް ދާއިރު ހާއްސަ ގޮތެއްގަ މި ހިސާބުތައް ނުވަތަ މި ލިޔެކިޔުންތަކާ މިކަންކަން ފައިލް ކުރުމާ ބެލެހެއްޓުން ކިހިނެއްތޯ މި އޮތީ؟ އަދި މި ކާބޯތަކެތީގެ ހިދުމަތް ދޭ ފަރާތްތަކުން މި އެ ބޭފުޅުންގެ ވިޔަފާރިއާ ގުޅޭ އާމްދަނީގެ ލިޔެކިޔުންތަކާ އަދި ހަރަދުތަކުގެ ލިޔެކިޔުންތައް ވަރަށް ތަފްސީލް ގޮތެއްގަ މި ބަލަހައްޓަ އެބަޖެހޭ. ދެން އެގޮތަށް މި ލިޔެކިޔުންތައް ބެލެހެއްޓިދާނެ މެނުއަލްކޮށް ފޮތެއްގަ ލިޔެގެން ވެސް ނޫނީ އިލެކްޓްރޯނިކް ޒަރީއާއިން އަނެއް ސޮފްޓްވެއާއެއް މެދުވެރިކޮށް ނަމަވެސް ބެލެހެއްޓިދާނެ. ސޯ، މިގޮތަށް ބަލަހައްޓާ ލިޔެކިޔުންތައް 5 އަހަރު ދުވަހުގެ މުއްދަތަކަށް އެބަޖެހޭ ބަލަހައްޓަން. އެހެންވީމަ އެޓްލީސްޓް 5 އަހަރުގެ މުއްދަތަކަށް އެބަޖެހޭ ހުރިހާ ލިޔެކިޔުމެއް އެއީ އަދި އަނެއް ކުރޭ ހަރަދު ކަމުގަ ވިޔަސް ވަންނަ އާމްދަނީ ކަމުގަ ވިޔަސް. ދެއްތޯ؟ ކޮންމެހެން މަޖުބޫރެއް ނޫނޭ އެ އަނެއް މި ވަކިވަކިން ބަހައްޓާކަށް ސިސްޓަމެއްގެ ތެރޭގަ އެބަ މެނޭޖް ކުރެވިފަ އެހެންނަމަވެސް ބަރާބަރަށް ބެލެހެއްޓޭ ކަމުގަ ވަނީ ވިޔާމު. އޯކޭ. ދެން ނަޝްދާ ދެން ފާހަގަކުރެއްވި އިންކަމް ޓެކްސްގެ ވާހަކަ ދެއްތޯ؟ އެހެން އަޅުގަނޑު ހިތަށް އަރަނީ ގުޑްސް އެންޑް ސަރވިސަސް ޓެކްސް ނުވަތަ ޖީއެސްޓީއާ މި ވިޔަފާރިތަކާ އޮތް ގުޅުމަކީ ކޮބާތޯ؟ އެ ރަޖިސްޓަރ ކުރަން ޖެހޭތޯ އެ ނޫންތޯ؟ އެ ކިހިނެއްތޯ އެކަން އޮތީ؟ ޖީއެސްޓީ ރަޖިސްޓްރީ ކުރަން ވެސް ހަމަ މީނަނީ ހަމަ ރިކުއަރމަންޓްތަކެއް ކަނޑައަޅާފަ އިނދޭ. އެގޮތުން މި ހަތަރު ޝަރުތެއް އެބަ އިނދޭ ޖީއެސްޓީ ރަޖިސްޓްރީ ކުރުމުގަ. އޭގެން އެންމެ ޝަރުތެއް ފުރިހަމަވި ކަމުގަ ވިޔަސް އެފަރާތްތަކުން އެބަޖެހޭ ރަޖިސްޓްރީ ކޮށްލަން. އެގޮތުން ފުރަތަމަ ޝަރުތަކަށް މީނަނީ ފާއިތުވެދިޔަ މި އަހަރުގެ ތެރޭގަ އެފަރާތްތަކުން ފޯރުވައިދިން ހިދުމަތެއް ނޫނީ ވިއްކާފައިވާ މުދަލުގެ ޖުމްލަ އަގު 1 މިލިއަން ރުފިޔާއަށްވުރެ އިތުރުވުން. ނޫނީ ދެން ކުރިއަށް އޮތް އަހަރު މި ފޯރުވައިދޭނެ ހިދުމަތްތައް ނުވަތަ ވިއްކާނެ މުދަލުގެ އަގު 1 މިލިއަން ރުފިޔާއަށްވުރެ އިތުރުވާނެ ކަމަށް އަންދާޒާ ކުރެވޭ ފަރާތަކަށްވުން. ނުވަތަ ދިވެހިރާއްޖެ މުދާ އިމްޕޯޓް ކުރާ ފަރާތްތައް އަދި މީގެ އިތުރުން ޓޫރިޒަމް ދާއިރާގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުން އެބަޖެހޭ ރަޖިސްޓްރީ ކޮށްލަން. އެއީ މީގެން އެންމެ ޝަރުތެއް ފުރިހަމަވި ކަމުގަ ވިޔަސް އެފަރާތްތަކުން އެބަޖެހޭ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްލަން. ދެން ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭނެ ހުށައަޅާލަން ހަމަ ޓެކްސް ޕޭޔަރ. ހުށައަޅާލަން މި ޖެހެނީ މީރާ 105 ފޯމް. ހުށައަޅާލައިގެން ރަޖިސްޓްރީ ކުރެވޭނެ. ހަމަ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރުމުގަ ވެސް ހަމަ މީނަނީ އިންކަމް ޓެކްސް އެކޭ އެއްގޮތަށް ހަމަ މި ރަޖިސްޓްރީ ކުރުމަށް އެ ލާޒިމްވާ މި ޝަރުތެއް ފުރިހަމަ ވާތާ ތާރީހުން ފެށިގެން 30 ދުވަސް ތެރޭގަ ރަޖިސްޓްރީ ކޮށްލަން ހުށައަޅަން ޖެހޭނެ. 1 މިލިއަން މި ގޯލްޑަން ނަމްބަރ. އަދި އެއާއެކީ އަޅުގަނޑަށް ހީވަނީ ޝަރުތުތަކަށް ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ކަންނޭނގެ ބަލަން ތިމަންނަ މިސާލަކަށް އެ ޝަރުތުތަކަށް ފެތޭތޯ އެހެންނޫންތޯ؟ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންފުޅު. މި އެއްބައި ބޭފުޅުން ހީވެފަ އޮންނާނެ މި އިންކަމް ޓެކްސްއަށް ރަޖިސްޓްރީ ކުރެވުނީމަ މި ޖީއެސްޓީ ވެސް ރަޖިސްޓްރީ ވީއޭ. ސޯ އެހެނެއް ނޫން މި އޮންނަނީ. ޖީއެސްޓީއަށް އެބަހުރި ވަކި ޝަރުތުތަކެއް. ސޯ އެހެންވީމަ އެ ކޮންމެ ވިޔަފާރިއަކުން ވެސް އެބަ ބަލަން ޖެހޭ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރަން ޖެހޭ ޝަރުތުތައް ފުރިހަމަ ވޭތޯ ނޫންތޯ. ސޯ އެގޮތަށް ބަލާއިރުގަ މި ބަލަނީ ގްރޮސް އާމްދަނީ. ސޯ އާމްދަނީ 1 މިލިއަނަށްވުރެ އިތުރުވަންނާމު އެބަ ޖެހޭ ފާއިތުވެދިޔަ އަހަރުގެ އާމްދަނީ އެހާވަރަށް ލިބެންނާމު ރަޖިސްޓްރީ ކުރަން. އަދި އަންދާޒާ ކުރެވެނީ މި ކުރިއަށް އޮތް ތަނުގަ 1 މިލިއަން ރުފިޔާއަށްވުރެ އިތުރަށް ލިބޭނެ ކަމަށް. އެހެން ވެއްޖެއްޔާމު އެބަ ޖެހޭ ރަޖިސްޓްރީ ކުރަން ހުށަހަޅަން. އެ މުޅިން ތަފާތު ދެކަމެއް. މިކަންކަމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ބެލުންތެރިން ވާނެ ސަމާލުވެލައްވަން. ދެން އަޅުގަނޑުމެން ކާބޯތަކެތީގެ ވިޔަފާރިތަކަށް ބޮޑަށް މިއަދުގެ މި ފޯކަސް މިއޮތީ. އެހެންކަމުން ހަމަ ކާބޯތަކެތީގެ ވިޔަފާރިތަކުގަ މި އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ފަރާތްތަކުން ލިޔެކިޔުންތައް ތަރުތީބުކޮށް ބެލެހެއްޓުމުގަ އިސްކަން ދޭންޖެހެނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އާދެ، ކާބޯތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ އެ ވިޔަފާރީގެ ބާވަތުން އެބަހުރޭ އެއްބައި ފަހަރު ގަންނަ ތަކެތި ހަލާކުވާ ތަކެތި ވެސް އެބަހުރޭ. ސޯ އެގޮތަށް ހަލާކުވާ މުދަލުގެ ތަފްސީލް ވެސް ރެކޯޑް ބަލަހައްޓަން އެބަޖެހޭ. ދެން އޭގެ އިތުރުން އިންވޮއިސް ބިލް ދޫކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނަން އެބަޖެހޭ. ދެން މީގެ އިތުރުން އަދި ވިކުރާ ސޭލްސް ރިޕޯޓް ވަރަށް ޑީޓެއިލްކޮށް ބަލަހައްޓަން އެބަޖެހޭ. އެއްބައި ފަރާތްތަކުން ހަމައެކަނި އަދަދެއް ޖަހާލާފަ ހުރެދާނެ އެ ދުވަހުގެ ޖުމްލަ ލިބުނީ މިހާވަރު ކަމަށް. އެކަ އޭގެ ބަދަލުގަ އެ ވިއްކީ ކޮން މުދަލެއްކަން އިނގޭ ގޮތަށް ނޫނީ، އެ ދިނީ ކޮން ހިދުމަތެއް އިނގޭ ގޮތަށް އޭގެ ސޭލްސް އެމައުންޓާ އެ ހިދުމަތް ދިން ދުވަހަށް އިނގޭނެ ގޮތަށް ވިކުރާ ތަފްސީލް ގޮތެއްގަ އެބަޖެހޭ ބަލަހައްޓަން. އޭގެ އިތުރުން މި މުވައްޒަފުންނަށް ދޭ މުސާރަ ދޭއިރުގަ މި ސެލަރީ ސްލިޕް އެބަ ތައްޔާރުކޮށްފަ އޭގަ މުވައްޒަފުގެ ސޮއި ހޯދާލަން އެބަޖެހޭ. ދެން މީގެ އިތުރުން ވެސް އަނެއް ވިޔަފާރިއާ ގުޅުން ހުރި ހުރިހާ ހަރަދެއްގެ މި ތަފްސީލް ބަލަހައްޓަން އެބަޖެހޭ. އެގޮތުން ގަންނަ މުދަލުގެ އިންވޮއިސްތަކުގެ ރެކޯޑް ބަލަހައްޓަން އެބަޖެހޭ. ހަރު މުދަލެއް ގަނެފިއްޔާމަ އެ މުދަލުގެ ތަފްސީލް ވެސް ބަލަހައްޓަން އެބަޖެހޭ. ސޯ މިގޮތަށް ބަލަހައްޓާ އެއްޗިސް 5 އަހަރު ދުވަހުގެ މުއްދަތަކަށް ބަލަހައްޓަން އެބަޖެހޭ. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން ބައެއް ވިޔަފާރިތައް ހަމަ އުޅޭނެ ހުންނާނެ މީރާގަ ރެޖިސްޓަރ ނުކޮށް ހިންގާ ވިޔަފާރިތައް އަދި ޖީއެސްޓީ ރެޖިސްޓަރ ނުކޮށް އެކަމަކުވެސް ހަމަ ޖީއެސްޓީގެ ނަމުގަ ޓެކްސް ނަގާ ވިޔަފާރިތައް ވެސް ހުންނާނެ. ކިހިނެއްތޯ އެ ރިޕޯޓިން މެކޭނިޒަމް އޮންނަނީ؟ މިކަހަލަ ވިޔަފާރިތަކުގެ މައުލޫމާތު އަޅުމެން ހުށަހަޅާނީ ކިހިނެއްތޯ މީރާއަށް؟ އާދެ، ތިދެންނެވި ގޮތަށް މި ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ނުކޮށް، ޖީއެސްޓީގެ ނަމުގަ އެއްވެސް އަދަދެއް ނެގުމަކީ ހުއްދަ ކުރާ ކަމެއް ނޫން. ހަމަ އެހެންމެ އަނެއް ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރަން ލާޒިމްވެ ނުކުރާ ފަރާތްތަކެއް ވެސް އުޅޭނެ. އެހެންކަމުން އަނެއް މި އެފަރާތްތަކުގެ މައުލޫމާތު އެއްވެސް ވަރަކަށް އެނގޭ ކަމަށްވާނަމަ އަޅުމެންނާ ހިއްސާ ކުރެވިދާނެ. މި އަޅުމެންގެ ވެބްސައިޓްގަ އިންނާނެ ވިސްލް ބްލޯވާ ފަންކްޝަން. ވިސްލް ބްލޯވާ ޓެބް މެދުވެރިކޮށް އެއީ ޝަކުވާ ހުށަހަޅާ ފަރާތަކީ ކާކުކަން ނޭނގޭ ގޮތަށް ޝަކުވާ ހުށަހެޅުމުގެ އިންތިޒާމް ހަމަޖެހިފަ އިންނާނެ. ދެން ހަމަ އޭގެ އިތުރަށް މި އަޅުމެންގެ ހޮޓްލައިން 1415އަށް ގުޅާލައިގެން ޝަކުވާ ހުށަހަޅާލެވޭނެ. އަދި އޭގެ އިތުރަށް އަޅުމެންގެ އީމެއިލް 1415@mira.gov.mvއަށް އީމެއިލް ކުރައްވައިގެން ވެސް އެ ފަރާތްތަކުގެ މައުލޫމާތު ހިއްސާ ކުރެވިދާނެ. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުމެން ހަމަ އަޅުމެންގެ އިންސްޕެކްޝަން ވިޒިޓްތަކާ އަދި މި އަޅުމެންނަށް އެހެނިހެން ގޮތްގޮތުން ލިބޭ މި އިންފޮމޭޝަންގެ މި އެހީގަވެސް އަޅުމެން ހަމަ ރަޖިސްޓްރީ ކުރުމަށް ލާޒިމްވެ ރަޖިސްޓްރީ ކުރަން ނުކޮށް އުޅޭ ފަރާތްތަކާ ހަމަ އެކަހަލަ މައުލޫމާތު ހަމަ ލިބޭވަރަކުން އަޅުމެން ހަމަ މި ފިޔަވަޅު އަޅަމުން ދާނެ، މި ރަޖިސްޓްރީ ކުރުވަމުން ދާނީ ވެސް. އެހެން ނަމަވެސް ހަމަ އަނެއް އާއްމު ފަރާތްތަކުން ވެސް ހަމަ އެފަދަ މައުލޫމާތެއް އެނގިލައްވާ ކަމަށް ވަންޏާ އަޅުމެންނާ ހިއްސާ ކުރުމަކީ އަޅުމެން ވަރަށް ބޮޑު އެދުމެއް. ދެން އެގޮތަށް ހިއްސާ ކުރެވޭ މި އަނެއް ޝަކުވާތަކަށް ވެސް ހަމަ އަޅުމެން ގަވާއިދުން އެޓެންޑް ކުރަމުން ދާނެ. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު އަޅުމެންގެ ބެލުންތެރިން ވިދާޅުވެފާނެތޯ، ޖީއެސްޓީއަށް ރަޖިސްޓަރ ކުރަން މި ޖެހެނީ ވިޔަފާރި ކިހާ ހިސާބަކަށް ދިޔައިމަތޯ؟ މައިގަނޑު ގޮތެއްގަ ސޭލްސް މި އިންނަނީ 1 މިލިއަން އަނެއް ތްރެޝްހޯލްޑް. ދެން އޭތި އަނެއް މި އަނެއްހެން ބަލާލާ ކަމަށް ވަންޏާ މިހާރު މި ކޮންމެ ދުވަހެއްގެ ޑެއިލީ ސޭލްސް ރެކޯޑް ކުރައްވާނެތާ ހުރިހާ ފަރާތްތަކުން ވެސް ދޯ. ޑެއިލީ ސޭލްސް ރެކޯޑް ކުރައްވާއިރުގަ މިހާރު އަނެއް 1 މިލިއަން މިހާރު އަނެއް 12 މަސް ދުވަހުގެ ތެރޭގަ ދެން ދުވާލަކަށް ބަހާލާ ކަމަށް ވަންޏާ އެ 2740 ވަރު އެވްރެޖްކޮށް ޖެހޭ ކަމަށް ވަންޏާމުން އިންނަނީ ހަމަވެފަތާ ދޯ. އެހެންވީމަ މި ޑެއިލީ ސޭލްސް މިހެން ކޮންމެ ދުވަހަކު ޗެކް ކުރައްވާ އިރުގަ މި އެވަރު އެއަށްވުރެ އިތުރަށް ޖެހޭ ކަމަށް ވަންޏާމުން މި ރަޖިސްޓްރީ ކޮށްލައްވަންވީ. އޯކޭ. ދެން މި އިންނަނީ ވަރަށް ސްޓްރެއިޓް ފޯވަޑް އެއްޗެއް ދެއްތޯ؟ ދެން އެއީ މުދާ އިމްޕޯޓް ކުރާ ފަރާތްތަކަށް ޓޫރިޒަމް ދާއިރާގެ ހުއްދައެއް ނަގައިފިއްޔާމު ރަޖިސްޓްރީ ކުރާ ގޮތަށް. އެހެންވީމަ، އާދެ، އެހެން އަޅުގަނޑު ބޭނުންވީ އިނގޭތޯ އަސްލު އަޅުގަނޑުމެންގެ ބެލުންތެރިންވެސް މި މައުލޫމާތު މި ވަރަށް ކްރިޓިކަލް މައުލޫމާތެއް. ހިތެއް އެރީމަ ނަގަން ޖެހޭ އެއްޗެއް ނޫން ޖީއެސްޓީއަކީ. އިނގޭތޯ ވަކި އުސޫލެއްގެ ތެރޭ އެކަން ކުރަން އޮންނަ ކަމެއް މިކަމަކީ. އެހެންވީމަ، ހާއްސަ ގޮތެއްގަ ކާބޯތަކެތީގެ މި ވިޔަފާރި ކުރައްވާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން އެބަޖެހޭ. މި އަނެއް ނެގޭ ޖީއެސްޓީ ނުވަތަ ޓެކްސްތަކާ ނޫނީ ތިބޭފުޅުން، މި އާއްމުކޮށް ތިބޭފުޅުންގެ ހިދުމަތް ބަލައިގަންނަ ފަރާތްތަކުން ނަގަން ނުޖެހޭ އެއްޗެއް ނެގޭ ކަމަށް ވަނީވިއްޔާ މި ކިހިނެއްތޯ މިކަން މި ވަނީ. އެހެންމަ، ވަރަށް ތަފްސީލުކޮށް ވިދާޅުދެއްވާފި އެކަހަލަ ހާލަތެއް ދިމާވާ ކަމަށް ވަނީވިއްޔާ ތިބޭފުޅުން ކިހިނެއްކަން އަމަލު ކުރަން މިޖެހެނީ ކިހިނެއްކަން އެބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތު ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިނގޭތޯ މި ނޭނގިގެން ކުރެވޭ ކަންކަން އެބަ ހުރޭ. މިހާރު މިތަނުން ވެސް މި ކަންމަތީ ފިހާރަ ވެސް ޖީއެސްޓީ އެބަ ނަގޭ. އެހެންވެ ތިމަންނަ ވެސް މިފަހަރު ހުޅުވާލަ ޖީއެސްޓީ ނަގައިގެން މިކަން ކުރާނެ. އެހެންވެ މިއޮތީ ރަނގަޅަށް މައުލޫމާތު ސާފު ނުވެ. އެހެންވެ މިކަމާ ބެހޭގޮތުން އިތުރަށް މައުލޫމާތު ސާފު ކުރަން އެދޭ ކަމުގަ ވަނީވިއްޔާމު ކިހިނެއްތޯ އަމަލު ކުރަން މިޖެހެނީ؟ އަނެއް، އަޅުމެން އެބަހުރި އެކި ވަސީލަތްތައް ގާއިމުކޮށްފަ މައުލޫމާތު، އަނެއް، ހޯދަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހަމަ ވަރަށް ފަސޭހަ މައުލޫމާތު ލިބޭނެ ގޮތް ހަދާ. ސޯ، އެގޮތުން އަޅުމެން 1415 ހޮޓްލައިންއަށް ގުޅައިގެން ވެސް މައުލޫމާތު ހޯދިދާނެ. ނޫނީ 1415@mira.gov.mvއަށް އީމެއިލް ކޮށްގެން ވެސް މައުލޫމާތު ހޯދިދާނެ. އޭގެ އިތުރުން އަޅުމެންގެ ވެބްސައިޓުގަ ހުންނަ ލައިވް ޗެޓް ފަންކްޝަން، އެ ފަންކްޝަން މެދުވެރިކޮށް ވެސް މައުލޫމާތު ހޯދިދާނެ. އަދި އަޅުމެން ކޮންމެ މަހަކު އެއްފަހަރު އެބަ ގެންދަން އަޅުމެންގެ ޓެކްސް އެކަޑަމީން، އަނެއް، އިންފޮމޭޝަން ސެޝަންސްތަކެއް. ސޯ، މި ސެޝަންސްތަކުގަ ބައިވެރިވެގެން ވެސް މައުލޫމާތު ހޯދިދާނެ. ސޯ، މި ސެޝަންސްތަކަކީ ހަމަ އެއްވެސް އަގަކާ ނުލާ ހަމަ ހިލޭ ފޯރުކޮށްދޭ ސެޝަންސްތަކެއް. ސޯ، ހަމަ ވެބްސައިޓް ތުރޫކޮށް މި ސެޝަންސްތަކަށް އެންރޯލް ކޮށްގެން މައުލޫމާތު ހޯދިދާނެ. ދެން އޭގެ އިތުރުން ވެސް އަޅުމެން އެޓޯލްސްތަކަށް އެބަ މި އެސިސްޓެންސް ޓްރިޕްތަކެއް އެބަ ގެންދާ. ސޯ، މި ޓްރިޕްތަކުގަ އަޅުމެންގެ ޓީމްތައް އެކި ރަށްރަށަށް އެބަ ޒިޔާރަތްކުރޭ. ސޯ، އެ ޓީމްތަކުން ވެސް މައުލޫމާތުތައް އެބަ ފޯރުކޮށްދެމުން އެބަ ގެންދޭ. ސޯ، މިއިން ޓީމަކާ ބައްދަލުކޮށްފަ ވެސް މައުލޫމާތު ހޯދިދާނެ. ދެން އަދި އަޅުމެންގެ އޮފީހަށް ވަޑައިގެން ވެސް ނޫނީ އަތޮޅުތަކުގެ ކަލެކްޝަން ސެންޓަރަކަށް ވަޑައިގެން ވެސް ހަމަ މައުލޫމާތު ހޯދިދާނެ. ދެން ޓެކްސް އޮބްލިގޭޝަންތަކުގެ ވާހަކަ ތި ދެއްކެވި ދެއްތޯ، އިލްތިޒާމްތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިކަމާ ބެހޭ ގޮތުން ތިބޭފުޅުން އެންމެ ފަހު ބަހެއްގެ ގޮތުގަ ވިދާޅުވާނީ ކީކޭތޯ؟ ދެން ހަމަ ޔަގީނުން ވެސް ޓެކްސަކީ ހަމަ އަޅުމެންގެ ހަމަ ވަރަށް މުހިއްމު ބައެއް ދެއްތޯ، އަޅުމެންގެ އިޤްތިޞާދުގެ އަދި ހަމަ ސަރުކާރުގެ ހިންގުމުގެ ވާހަކަ ދައްކާއިރު ވެސް. އެހެން ފަހު ބަހެއްގެ ގޮތުގަ ކީކޭތޯ ވިދާޅުވާނީ؟ ދަންނަވާނީ މި އަސްލު ރިކޯޑް ބެލެހެއްޓުމަކީ މީގަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ، އަނެއް، ވިޔަފާރިއާ ގުޅުންހުރި އެއީ ކިތަންމެ ކުޑަ ހަރަދެއް ނަމަވެސް، ހުރިހާ ހަރަދެއް، ގުޅުންހުރި ހުރިހާ ހަރަދެއްގެ އިންފޮމޭޝަން ބަލަހައްޓާލަން ވާނެ. ހަމަ އެގޮތަށް ރެވެނިއު، އަނެއް، ހުރިހާ އާމްދަނީގެ ތަފްސީލާއެކު ބަލަހައްޓާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ވިޔަފާރިވެރިންނަށް ވެސް މި ތަފްސީލްތައް ބަލަހައްޓާފަ ހުރުމުން މިހާރު އެ ލިބެނީ ފައިދާއެއްކަން ނޫނީ ގެއްލުމެއްކަން ވަޒަން ކުރަން ވެސް ވަރަށް މުހިއްމު އެއްޗެއް އެ ތަފްސީލަކީ ދެއްތޯ. ހަމަ އެހެންމެ އަދި މި މީރާގެ ބޭނުމަށް ވެސް އަނެއް އެބަ ލާޒިމް ކުރޭ ބަލަހައްޓާލަން މި ހުރިހާ ހަރަދުތަކާ އާމްދަނީގެ ތަފްސީލް. ދެން ކުރިން ދެން ފޯމުތަކެއްގެ ނަންބަރުތަކެއް ކިޔާލާފި ދެއްތޯ، 117 ލާންޖެހޭ އެބަ އަނެއް މި އިންކަމް ޓެކްސްއަށް ރަޖިސްޓްރީ ކުރަން އަދި 105 ލާންޖެހޭ މި ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރަން. މި ފޯމްތައް ލާން ވެސް މި މިހާރު އަނެއް މި ކޮންމެހެން އަޅުމެންގެ އޮފީހަށް ފޯމް ފުރައިގެން ދުރުވާކަށް ނުޖެހޭ. އަޅުމެންގެ ވެބްސައިޓް ތުރޫކޮށް އިންނާނެ ފޯމް ލެވެން. މި ފޯމްތައް ހަމަ އަނެއް ބޭނުންވާ މައުލޫމާތު ހަމަ އެންޓަރ ކޮށްލާ ސަބްމިޓް ކޮށްލެވެން އިންނާނެ ވެބްސައިޓް ތުރޫކޮށް. އެހެންވީމަ 14/15 މި މެޖިކް ނަމްބަރު. އިނގޭތޯ؟ އަޅުމެން އުއްމީދު ކުރީ އިނގޭތޯ ހަމަ ތިބޭފުޅުން ތި ފޯރުކޮށްދޭ މައުލޫމާތު އަޅުމެންގެ މިހާ ބެލުންތެރިން ހަމަ ރަނގަޅަށް ލިބިގެން ދިޔަ ކަމަށް. ދެން ތިބޭފުޅުން އިތުރު މައުލޫމާތު ބޭނުންފުޅުވާ ކަމުގަ ވަނީވިއްޔާ ހަމަ ދެންމެ ވެސް ހަމަ އެ ފާހަގަކުރެއްވި 14/15 ނޫނީ ބޭފުޅުންގެ ވެބްސައިޓް މެދުވެރިކޮށް ތިބޭފުޅުން އިތުރު މައުލޫމާތު ލިބިގެން ދާނެ.